차량 가정용 냉장고입니다. 두 가지 냉장 냉동 모드 설정으로 상황에 맞게 사용 가능해요. 핸드폰 어플을 통해 원격 컨트롤이 가능하고 저전압 배터리 보호 설계로 능률적인 배터리 관리가 가능해요. 정확한 수치 확인이 가능하고 조작 버튼이 간편해요. 고효율 고내구성 저소음을 자랑합니다. 냉장과 냉동을 한 번에. 냉장과 냉동칸이 분리돼 있고 온도 설정을 각각 할 수 있어요. 흔들림에 강해서 열악한 도로에서나 경사진 곳에서도 정상 작동해요. 냉장고 사용 시 자동차 배터리가 방전될 걱정 없고요. 전압을 스스로 검사하여 저전량 시 스스로 단전돼서 안전한 운행을 보장해요.